గోదావరి వరద ఉధృతితో లంకవాసులకి అవస్థలు తప్పడం లేదు. దిగువన కోనసీమలో ఉన్నటువంటి లంక గ్రామాలతో పాటు ఎగువన పోలవరం ప్రాజెక్టు పైన ప్రాంతాల్లో గోదావరిని ఆనుకున్నటువంటి మన్యంవాసులు కూడా తీవ్రంగా సతమతమవుతున్నారు. ముఖ్యంగా క్యాచ్మెంట్ ఏరియాలో భారీగా వర్షాలు కురుస్తున్నాయి. దాంతో గోదావరి పరివాహక ప్రాంతాలని వరద నీరు ముంచెత్తుంది. మనం రాజానగరం అసెంబ్లీ నియోజకవర్గం పరిధిలో ఉన్న ములకల్లంక గ్రామానికి వెళ్తున్నాం. గోదావరి దాటి ఈ బోట్లో ప్రభుత్వం ఇక్కడ ఉన్నటువంటి లంకవాసుల కోసం ఏర్పాటు చేసినటువంటి బోట్లో మనం ఇప్పుడు నదిని దాటుతున్నాం. ఇక్కడ కొంతమంది లంకవాసులు ఉన్నారు. ఎలా ఉంటుంది మీ జీవితం ఈ వరదలు, ఈ తీవ్రత ఇవన్నీ చూస్తే ఏమనిపిస్తుంటుంది? ఈ వరదల్లో మేము బయటికి వెళ్ళిపోతే కరెక్ట్ అనుకుంటున్నాం, ఎల్లలాగే ఉండిపోతున్నాం. ఈ ఊళ్ళో ఈ గ్రామంలో 250 సుమారు 300 కుటుంబాలు ఉన్నాయి. వాటికి ఆ గర్మడి పొలం విరిగిపోతుంది. ఇక్కడ బుజ్జి కట్టినా ఏం కట్టినా వేస్ట్గా వాళ్ళని పోలారంలో కలిపేసి బయటికి లెగ్గొట్టేస్తాం కరెక్ట్. ఇక్కడికి పోలారం 16 కిలోమీటర్లు. పోలారం అడ్డగట్లు ఏదన్నా తేడా వస్తే ఇక ఊరు పేరు మరిచి ఎవడో ఉండే పరిస్థితి లేదు. ఇక ఎక్కడో మేడిగడ్డ అన్నారు. మేడిగడ్డ అయితే కొన్ని ప్రాజెక్టులు ఏమీ లేదు. ఇక్కడ 16 కిలోమీటర్లు ఊరిక 2 సెకండ్లు వచ్చి ఊరి మీద పడిపోతుంది. ఇది పోలారంలో కలిపేసేసి ప్రభుత్వం వారు దీన్ని ఏదో రాంగి ఈ ఊరిని నదిమయంగా ఉంది కాబట్టి ఎటు వెళ్తాక దారి లేదు. మా సహకారంతో, ప్రభుత్వం సహకారంతో నీరు వచ్చినప్పుడు దాటుతారు. ఆటల గీతలకి నానా ఇబ్బందులు పడుతున్నారు. అది ప్రభుత్వం వారు పోలారంలో కలిపి ప్యాకేజ్ ఇచ్చి బయటికి లేకపోతే కరెక్ట్. ఇది చెప్తున్నారు. పోలవరానికి ఎగువన ఉన్నటువంటి ఈ గ్రామానికి, ములకల్లంక గ్రామానికి ఎగువన ఉన్నటువంటి పోలవరంలో పోలవరం ఇక్కడ నుంచి 15 కిలోమీటర్లు ఉంటుంది. ఆ పోలవరం ప్యాకేజీని మమ్మల్ని కూడా కలిపి వస్తే గ్రామాన్ని ఖాళీ చేస్తా ఉన్నారు. అమ్మ మీరు ఏంటి, ఏ పని మీద ఈ ఊరా ఎక్కడ ఏం చేస్తూ ఉంటారు? ఎట్లా ఏ పని చేస్తూ ఉంటారు? రోజు ఇస్తారా, ఇలా దాడుతూ ఉంటారు? ఎప్పటి వరకు పని చేస్తారో ఎట్లా ఎలా ఎలా ఉంటుంది? సాయంత్రం అప్పుడు కూడా ఈ బోట్ ఉంటుందా మీరు దాటడానికి? 8 దాకా ఉంటుంది బోట్. సాయంత్రం 8 దాకా. ఇది ఒక ఈ గ్రామంలో నివాసాలతో పాటుగా బయట నుంచి కూలి పనులు చేసుకునేటువంటి వాళ్ళకు కూడా ఈ బోట్లే ప్రస్తుతం ఆధారంగా ఉంది. బోట్ల మీదనే రాకపోకలన్నీ సాగిస్తారు. ఈ గ్రామంలో దాదాపు అత్యధికులు పశు పోషణ ఆధారంగా పాల ఉత్పత్తుల మీద ఆధారపడి జీవిస్తుంటారు. పాలని అక్కడ నుంచి తీసుకొచ్చినటువంటి పాలని తిరిగి సమీపంలో ఉన్నటువంటి పట్టణాలకు తీసుకుని వెళ్ళి అక్కడ అమ్ముకుని తిరిగి మళ్ళీ ఇదే నావల ద్వారా తిరిగి గ్రామానికి చేరుకునేటువంటి పరిస్థితి అయితే ఇక్కడ ఉంది. ఇలాంటి గ్రామంలో 250 కుటుంబాలు జీవిస్తున్నటువంటి ఈ ములకల్లంక గ్రామం కోసం ఒక బ్రిడ్జ్ నిర్మాణ ప్రతిపాదన అయితే చాలా కాలంగా ఉంది. ఆ ప్రతిపాదనలో భాగంగా కొంత నిర్మాణ పనులు కూడా చేశారు. ఆ పనులన్నీ మధ్యలోనే నిలిచిపోయాయి. నిధులు లేక ఆ బ్రిడ్జిను కూడా పూర్తి చేయాలని పరిస్థితి ఉంది. దీంతో ఇలాంటి లంకవాసులందరూ కూడా ఇదే రీతిలో గోదావరి వరదల సమయంలో అత్యంత ప్రమాదకరమైన పరిస్థితుల మధ్య ఈ నదిని దాటుతూ తమ జీవన యానం సాగిస్తూ ఉంటారు. ఈ నది ఉప్పొంగుతుందంటే ఆందోళనతో అలజడుతో జీవిస్తూ ఉంటారు. ఇప్పుడు ఎగువన పోలవరం ప్రాజెక్టు నిర్మాణం చేస్తున్నటువంటి నేపథ్యంలో పోలవరం ప్రాజెక్టుకి దాదాపు 15 కిలోమీటర్ల దిగువన ఈ గ్రామం ఉంటుంది కాబట్టి ఇప్పటికే లంక అనేక రకాలుగా కోతకు గురవుతున్న నేపథ్యంలో గ్రామం ఉనికికే ప్రశ్నార్థకంగా మారింది. కాబట్టి ఈ గ్రామవాసులందరికీ పునరావాసం ఏర్పాటు చేసి ప్రత్యామ్నాయంగా మరో చోట అవసరమైనటువంటి ఆర్ఆర్ ప్యాకేజీని కూడా అందించే ప్రయత్నం ప్రభుత్వం చేయాలని కూడా వీళ్ళంతా కోరుతున్నారు. అయితే ఇలాంటి వరదల తీవ్రత మరింత పెరిగేటువంటి అవకాశం ఉందని ప్రస్తుతం చెప్తున్నారు. ఇప్పటికే భద్రాచలం వద్ద అయితే కాస్త గోదావరి శాంతించినట్టుగా అధికారిక నివేదికలు చెబుతున్నాయి. ఇక్కడ ప్రజలు తమ సాధారణ కార్యకలాపాలు సాగించాలంటే మాత్రం తీవ్రంగా అవస్థలు పడాల్సిన పరిస్థితి అయితే కొనసాగుతోంది.